ให้ เกี่ยวกับน้องฝนหรือว่าบ่าวเดช อยากรู้ประวัติอย่างแน่นะครับผมพี่น้อง เริ่มแรกบ่าวเดชนี่ครับผมมาคุยน้องฝนนะครับผม เพิ่นอยู่บ้านโพนทันนะครับผม บ่าวเดชมีเจ้าของรถเกี่ยว โอ้ย บอกว่าน้ำตาสิไหล หลังจากไปทำงาน ไปเรียนอยู่กรุงเทพนะครับผม เป็นการโรงแรมนะครับผม เรียนการโรงแรมที่เอกภาษา เฮ็ดทุกอย่างนั่นแหละครับ เกี่ยวกับด้านการโรงแรมนะครับผม การบริการนะครับพี่น้อง แล้วก็กลับมาอยู่บ้านนะครับผม กลับมาค้าขาย กลับมาค้าขาย บ่าวเดชก็เป็นชิปปิ้งนำเข้านำออกอยู่ลาวนี่แหละ ประมาณ 20 ปีนะครับผม นำเข้านำออก หลังจากนั้นนะครับผม ก็หยุด แล้วก็มาออกรถเกี่ยว รถเกี่ยวข้าวนะครับผม เป็นเจ้าของรถเกี่ยวข้าว เป็นหัวหน้านี่แหละ ก็มาเกี่ยวข้าว